హలో గాయ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. నేను మీ సాయి కిరణ్ రావుల. ఈరోజు మన న్యూ లాగ్ ఏంటంటే హౌ టు డ్రైవ్ కార్ ఇన్ తెలుగు. ఈరోజు మన వీడియో ఫస్ట్ ఉండే లాస్ట్ వరకు చూడండి. మీకు బేసిక్ నుంచి మీడియం వరకు నాలెడ్జ్ అనేది వస్తుంది, కార్ ఎలా డ్రైవ్ చేయాలనేది వస్తుంది. అండ్ వీడియో మీరు లాస్ట్ వరకు చూడండి, మీకు ఖచ్చితంగా కార్ని ఎలా పార్క్ చేయాలి అండ్ ఒక ఓపెన్ స్పేస్లో, ఏం ట్రాఫిక్ లేని ప్లేస్లో కార్ ఒక ప్లేస్ నుంచి ఇంకో ప్లేస్ వరకు తీసుకెళ్లే వరకు అయితే మీకు అర్థమైపోతుంది. ఈ వీడియో చూస్తే ఛానల్ మస్తు ఖచ్చితంగా సబ్స్క్రైబ్ చేయండి. ఈ వీడియో మీ ఫ్రెండ్స్కి షేర్ చేయండి, వాళ్ళకు ఉపయోగపడుతుంది. అలాగే మీ ఫ్యామిలీ మెంబర్స్ కూడా షేర్ చేయండి, వాళ్ళకు కూడా డ్రైవింగ్ గురించి కొద్దిగా అవగాహన అనేది వస్తుంది. ఖచ్చితంగా మీరు బెల్ ఐకాన్ క్లిక్ చేయండి. నేను వీడియో పెట్టిన వెంటనే మీకు అనేది అలర్ట్ అనేది వచ్చేస్తుంది. ఓకే ఫ్రెండ్స్, లెట్స్ గెట్ ఇంటు ది వ్లాగ్. ఖచ్చితంగా డ్రైవ్ చేసేటప్పుడు ఫస్ట్ టిప్ అనేది ఖచ్చితంగా సీట్ బెల్ట్ పెట్టుకున్న తర్వాత డ్రైవింగ్ అనేది స్టార్ట్ చేయాలి. ఓకే, లెట్స్ గెట్ ఇంటు ది వ్లాగ్. ఫ్రెండ్స్, మనం డ్రైవింగ్లో ఫస్ట్ తెలుసుకోవాల్సిన ఏంటి అంటే యాక్సిలరేటర్, బ్రేక్, క్లచ్ గురించి తెలుసుకోవాలి. మీకు దీనిలో చిన్న టిప్ లాగా చెప్పాలంటే మీకు ఖచ్చితంగా ఏబీసీ మనం ఎప్పుడైనా లెఫ్ట్ నుండి రైట్కి రాస్తాం, కానీ దీంట్లో మనం రివర్స్లో ఉంటుంది. ఏబీసీ, యాక్సిలరేటర్, బ్రేక్, క్లచ్. మనం వీటిని ఎలా యూజ్ చేయాలో ఇప్పుడు మీకు చెప్తాను ఈ వీడియోలో. మనం ఎప్పుడైనా ఫస్ట్ క్లచ్ నొక్కగానే తర్వాత గేర్ వేసుకోవాలి. క్లచ్ నొక్కకుండా గేర్ వేయకూడదు. క్లచ్ నొక్కి గేర్ వేయాలి. తర్వాత యాక్సిలరేటర్ ఎలా యూజ్ చేయాలో చెప్తాను. కొందరికి ఎలా ఉంటుందంటే షూస్ లాంటివి వేసుకుంటే గ్రిప్ చాలా ఉంటుంది. కొందరికి ఎలా ఉంటుందంటే షూస్ లాంటివి ఏం లేకుండా కార్ డ్రైవింగ్ చేస్తే చాలా బాగుంటుంది. నాకు ఇలా నచ్చుతుంది. నేను షూస్ లాంటివి ఏం వేసుకుని డైరెక్ట్ ఇలా బేర్ ఫుట్తో నడిపిస్తాను కార్ వచ్చేసి. మనం క్లచ్ ఫుల్గా నొక్కేసాం, తర్వాత మనం గేర్ వేసుకోవాలి. గేర్ వేసుకున్న తర్వాత ఇప్పుడు క్లచ్ ఎలా రిలీజ్ చేయాలి, యాక్సిలరేటర్ ఎలా తొక్కాలని చెప్తాను, చూసుకోండి. మనం క్లచ్ ఎంత అనేది రిలీజ్ చేస్తామో అంతే మనం యాక్సిలరేటర్ ప్రెస్ చేయాలి. ఇలా కాకుండా కూడా క్లచ్ అనేది సర్టన్ పాయింట్ ఉంటుంది. ఆ పాయింట్ రిలీజ్ చేసినప్పుడు కార్ అనేది మనకు ముందు మూవ్ అయిపోతుంది. మూవ్ అయిపోయినప్పుడు మనం యాక్సిలరేటర్ అనేది తొక్కినప్పుడు కార్ అనేది మనకు ముందు మూవ్ అయిపోతూ ఉంటుంది. తర్వాత ఇప్పుడు మన కార్ ముందు మూవ్ అయిపోతుంది కదా, ఇప్పుడు మనం కార్ ఆపాలి. కార్ ఆపాలంటే ఎలా ఆపాలి అంటే క్లచ్ ఫుల్గా తొక్కేసి ఆ తర్వాతనే బ్రేక్ నొక్కాలి. అప్పుడైతేనే మన కార్ ఇంజన్ అనేది ఆఫ్ కాదు. ఒకవేళ మనం డైరెక్ట్ బ్రేక్ తొక్కినప్పుడు మనకి ఇంజన్ అనేది ఆఫ్ అయిపోతుంది. మనం క్లచ్ నొక్కి తర్వాత బ్రేక్ నొక్కాలి, అలాగైతేనే అయిపోతుంది, కార్ అనేది కరెక్ట్గా అయిపోతుంది. ఇప్పుడు మనం క్లచ్, బ్రేక్, యాక్సిలరేటర్ ఎలా యూజ్ చేయాలో నేర్చుకున్నాం కదా. నెక్స్ట్ మనం గేర్స్ ఎలా వేయాలో చూసుకుందాం రండి. ఫ్రెండ్స్, ఇంతకుముందు మనం క్లచ్ గురించి క్లచ్, బ్రేక్, యాక్సిలరేటర్ గురించి తెలుసుకున్నాం కదా. ఇప్పుడు మనం గేర్ ఎలా వేయాలో నేర్చుకుందాం. గేర్ వేసేటప్పుడు ఎప్పుడైనా క్లచ్ ఫుల్గా ప్రెస్ చేసి అలా ఆ తర్వాతనే వేయాలి. ఇక్కడ మనం చూసుకున్నట్టయితే 1 2 3 4 5 స్పీడ్ మాన్యువల్ గేర్ బాక్స్ అనమాట. ఇప్పుడు మనకి ఇది వచ్చేసి న్యూట్రల్లో ఉంది. ఎలా ఉందో తెలుసుకోవాలంటే గేర్ నాబ్ అనేది ఫ్రీగా మూవ్ అయిపోతుంది. లెఫ్ట్ నుంచి రైట్కి, రైట్ నుంచి లెఫ్ట్కి ఫ్రీగా మూవ్ అయిపోతుంది. మనం క్లచ్ ఫుల్గా ప్రెస్ చేసాం కదా. ఇప్పుడు మనం ఫస్ట్ గేర్ వేద్దాం. ఫస్ట్ గేర్ వేయాలంటే గేర్ నాబ్ని ఫుల్గా లెఫ్ట్ సైడ్ ప్రెస్ చేసి ముందుకంటే మనకు ఫస్ట్ గేర్ అనేది పడిపోతుంది. మనం ఫస్ట్ గేర్ పడ్డప్పుడు గేర్ నాబ్ అనేది మూవ్ అవ్వదు. ఇప్పుడు స్టిఫ్గా ఉంటుంది ఇక్కడ, చూసారు కదా. తర్వాత ఇప్పుడు మనం సెకండ్ గేర్ వేద్దాం. సెకండ్ గేర్ వేయాలి అంటే ఇలా అంటే న్యూట్రల్ అయిపోతుంది. న్యూట్రల్ అయినప్పుడు మనకు ఫ్రీగా మూవ్ అయిపోతుంది, చూసారు కదా. తర్వాత మళ్ళీ లెఫ్ట్కి ప్రెస్ చేసి తర్వాత కిందికి అందాం. ఇప్పుడు మనకు సెకండ్ గేర్ పడిపోయింది కదా. ఇప్పుడు ఇది వచ్చేసి సెకండ్ గేర్. తర్వాత ముందుకి అంటే న్యూట్రల్లోకి వచ్చేసింది. న్యూట్రల్లోకి వచ్చినప్పుడు ఎటు ప్రెస్ చేయకుండా డైరెక్ట్ ముందుకంటే మనకి థర్డ్ గేర్ పడిపోతుంది కార్ వచ్చేసి. తర్వాత ఇలా అంటే మనకి న్యూట్రల్లోకి వచ్చేస్తుంది, చూసారు కదా. తర్వాత ఎటు ప్రెస్ చేయకుండా కిందికి అంటే మనకి ఫోర్త్ గేర్ పడిపోతుంది. చూడండి ఫ్రెండ్స్, ఇప్పుడు మనకు న్యూట్రల్లోకి వచ్చేసింది. తర్వాత మనం రైట్ సైడ్ ప్రెస్ చేసి ముందుకంటే ఫిఫ్త్ గేర్ పడిపోతుంది. ఇది వచ్చేసి ఫిఫ్త్ గేర్లో ఉన్నాం మనం ఇప్పుడు. ఇలా అంటే మన న్యూట్రల్లోకి వచ్చేస్తుంది. తర్వాత రివర్స్ గేర్ వేయాలంటే ఇక్కడ మన కార్ ఉంది కదా, ఆర్ వచ్చేసి రివర్స్ గేర్ అన్నమాట. తర్వాత ఫుల్గా ప్రెస్ చేసి వెనకకంటే రివర్స్ గేర్ పడిపోతుంది. ఎప్పుడైనా కారు ఫ్రంట్కి డ్రైవ్ చేసేటప్పుడు రివర్స్ గేర్ వేయకూడదు. ఇది వచ్చేసి అసలు గేర్ పడదు. ఒకవేళ పడే అవకాశం ఉన్నా కూడా మనం రివర్స్ గేర్ మాత్రం ఎప్పుడు వేయకూడదు ఫార్వర్డ్ మూమెంట్లో ఉన్నప్పుడు. ఓకే ఫ్రెండ్స్, మన గేర్ ఎలా వేయాలో నేర్చుకున్నాం కదా. నెక్స్ట్ వచ్చేసి మనం జడ్జిమెంట్, మన ఫ్రంట్ సైడ్ బానెట్ వరకు జడ్జిమెంట్ ఎలా ఉంది, తర్వాత ఓవర్విఎమ్స్ ఎలా సెట్ చేసుకోవాలి చూద్దాం. ఆ తర్వాత మన కార్ డ్రైవ్ చేద్దాం. ఓకే ఫ్రెండ్స్, లెట్స్ సీ. మనం ఇప్పుడు ముందట చూసుకున్నట్టయితే మనకు బానెట్ వరకు లెంత్ కనిపిస్తుంది కదా. మనకు రోడ్ ఎంతవరకు కనిపిస్తుందో మనం అంతవరకే వెళ్ళాలి. ఆ తర్వాత మనం ముంగట మనకు వెహికల్స్ ఉన్నప్పుడు మనకు రోడ్ కనిపించే వరకే మనం ఆపినామంటే మనకు మధ్యలో కొద్దిగా స్పేస్ ఉంటుంది. అందువల్ల మనకు ముందట వెహికల్కి మన కార్ అనేది తాకదు. ఎప్పుడైనా రోడ్ ఎంతవరకు కనిపిస్తుందో అంతవరకు వెళ్ళి మన కార్ అనేది ఆపేసేయాలి. తర్వాత మనం ఓవర్విఎమ్స్ చూసుకున్నట్టయితే ఇవి ఖచ్చితంగా మనకు కీ రోల్ని మనకు మెయింటైన్ చేస్తాయి. మన డ్రైవింగ్లో ఓవర్విఎమ్స్ అనేటివి మంచిగా ఫిట్ చేసుకోవాలి. తర్వాత మధ్యలో మిర్రర్ కూడా మనం కరెక్ట్ ఫిట్ చేసుకోవాలి. కరెక్ట్గా సెట్టింగ్ చేసుకున్నప్పుడు మాత్రమే మనం డ్రైవింగ్ అనేది చేసుకోవస్తుంది. ఓకే ఫ్రెండ్స్, ఇప్పుడు మనం ఫ్రంట్ సైడ్ చూసుకున్నాం కదా, జడ్జిమెంట్ చూసుకున్నాం కదా. నెక్స్ట్ ఇప్పుడు మనం కార్ డ్రైవ్ చేసి చూద్దాం. కార్ క్లచ్ ఎలా తొక్కాలి, గేర్ ఎలా వేయాలి, మూమెంట్ ఎలా వేయాలి, ఫస్ట్ గేర్లో మూమెంట్ ఎలా ఉంటుందో చూద్దాం. ఓకే, లెట్స్ సీ. ఫ్రెండ్స్, మనం ఇంతకుముందు యాక్సిలరేటర్, బ్రేక్, క్లచ్ గురించి తెలుసుకున్నాం. అలాగే గేర్స్ ఎలా తెలుసుకున్నాం. ఇప్పుడు మనం కార్ స్టార్ట్ చేసి కార్ని ముందుకెలా మూవ్ చేయలే చూద్దాం. కార్ని స్టార్ట్ చేసేటప్పుడు ముందుగా ఎప్పుడైనా క్లచ్ నొక్కాలి. క్లచ్ నొక్కిన తర్వాత కార్ స్టార్ట్ చేయాలి. కార్ అనేది స్టార్ట్ అయిపోయింది. తర్వాత మన హ్యాండ్ బ్రేక్ అనేది కిందికి దించుకున్న తర్వాత
గేర్ వేసుకోవాలి. గేర్ వేసుకోవాలి అంటే మనం గేర్ నాబ్ని ఫుల్గా లెఫ్ట్ సైడ్ ప్రెస్ చేసి ముందుకంటే మనకు ఫస్ట్ గేర్ పడిపోతుంది. ఫస్ట్ గేర్ పడిపోయిన తర్వాత మనం క్లచ్ని వదులుతూ సైమల్టేనియస్గా ఎక్సిలేటర్ని ప్రెస్ చేయాలి. మనం క్లచ్ని కొద్దిగా సర్టన్ పాయింట్ వదలగానే కార్ అనేది కొద్దిగా ముందుకు మూవ్ అయిపోతుంది. అది మనకు కొద్దిగా హెల్ప్ఫుల్గా ఉంటుంది. చూడండి, ఇప్పుడు కొద్దిగా వదలగానే కార్ ముందుకు మూవ్ అయిపోతుంది, చూసారా? ఇప్పుడు నేను సైమల్టేనియస్గా ఎక్సిలేటర్ ప్రెస్ చేస్తున్నాం. ఇలా కార్ కొద్దిగా పికప్ అందుకోగానే తర్వాత మనం సెకండ్ గేర్ వేసుకుందాం. ఇలా అనేసి ఇలా అంటే మన సెకండ్ గేర్ పడిపోతుంది. ఇప్పుడు కూడా సైమల్టేనియస్గా మనం ప్రెస్ చేస్తే మన కార్ అనేది ఇలా ముందుకు మూవ్ అయిపోతుంది. ఇప్పుడు మీకు ఫస్ట్ సెకండ్ థర్డ్ గేర్ వరకు కార్ డ్రైవ్ చేసి ఎలా మూవ్ అవుతుందో చూస్తాం. తర్వాత మన స్టీరింగ్ చూసుకున్నట్టయితే కార్ ఎంత ముందుకు వెళ్తే అంతవరకు మనం స్టీరింగ్ అనేది తిప్పుతూ వెళ్ళాలి. తర్వాత మనం ఇలాంటి ఒక చిన్న కార్ తీసుకున్నప్పుడు మనం డ్రైవింగ్ నేర్చుకోవడానికి చాలా ఈజీగా ఉంటుంది. ఇప్పుడు మనం వచ్చేసి కార్ సెకండ్ గేర్లో ఉంది. కార్ ఇప్పుడు కొద్దిగా ముందుకు మూవ్ కావడం లేదు. ఇలాంటి టైంలో కొద్దిగా ఎక్సిలేటర్ ప్రెస్ చేస్తే కార్ అనేది దాని నుంచి అదే ముందుకు వెళ్ళిపోతుంది. చూడండి, ఇప్పుడు నేను కొద్దిగా ఎక్సిలేటర్ ప్రెస్ చేశాను, అదే వెళ్ళిపోతుంది. చూసారు కదా? ఇప్పుడు మనం థర్డ్ గేర్లోకి వెళ్ళిపోదాం. థర్డ్ గేర్లోకి వెళ్దాం. కొద్దిగా పికప్ అందుకోగానే థర్డ్ గేర్ వేస్తున్నాం. ఇలా అనేసి ముందుకంటే మనకు థర్డ్ గేర్ పడిపోయింది. థర్డ్ గేర్ పడిపోయిన తర్వాత ఎక్సిలేటర్ పైన నేను నడిపిస్తున్నాను. చూసారు కదా? ఇలా మన స్టీరింగ్ ఇలా కొద్దిగా తిప్పుతూ మనం నడుపుతూ వెళ్ళచ్చు. తర్వాత ఇప్పుడు మన కారు ఫ్రీగా మూవ్ అయిపోయింది కదా. ఇప్పుడు కార్ని ఆపడం ఎలా అనేది మీకు చెప్తాను. కార్ని ఎలా ఆపాలంటే మీకు చెప్పాను కదా, మనం ఎప్పుడైనా బ్రేక్ నొక్కాలంటే క్లచ్ని ఫుల్గా నొక్కాలి. క్లచ్ని ఫుల్గా నొక్కేసి ఇప్పుడు నేను కార్ని ఆపేస్తా. చూడండి, క్లచ్ని ఫుల్గా నొక్కి బ్రేక్ నొక్కగానే మన కార్ అనేది ఆగిపోయింది. ఇంజన్ కూడా మనకు ఆఫ్ కాలేదు. కార్ అనేది రన్నింగ్ కండిషన్లో ఉంది. ఇప్పుడు ఇలా ఆపేసిన తర్వాత మనం హ్యాండ్ బ్రేక్ మనం ఫుల్గా నొక్కాలి. హ్యాండ్ బ్రేక్ మనం ఫుల్గా ప్రెస్ చేసిన తర్వాత కార్ని న్యూట్రల్లోకి తీసుకొచ్చుకోవాలి. ఇప్పుడు మన కార్ అనేది ఎటు మూవ్ కాదు. ఇప్పుడు వచ్చేసి మన కార్ని ఎలా మూవ్ చేసామో చూసారు కదా. తర్వాత కార్ ఇలా చేస్తే మనం క్లచ్ని సైమల్టేనియస్గా వదులుతూ ఎక్సిలేటర్ని తొక్కుతుంటే మన కార్ అనేది ముందుకు మూవ్ అయిపోతుంది. కొద్దిగా కార్ పికప్ అందుకోగానే తర్వాత మనం మళ్ళీ క్లచ్ నొక్కి తర్వాత సెకండ్ గేర్ వేసుకోవాలి. ఎప్పుడైనా కార్ నడిపేటప్పుడు స్టార్టింగ్ స్టేజెస్లో ఓకే, కానీ గేర్ నాబ్ని చూస్తూ గేర్ అనేది మనకు వేయకూడదు. మనం ఫ్రంట్ సైడ్ చూస్తూనే గేర్ అనేది వేయాలి. అలా నేర్చుకోవాలి. అప్పుడే మనకు డ్రైవింగ్ అనేది ఈజీగా వస్తుంది. మీరు గేర్ నాబ్ చూసి మీరు ఫ్రంట్ సైడ్ చూసేవారికి కారు వెళ్ళి దేనికోదానికి హిట్ అయిపోతుంది. అందుకోసమని మీరు పర్ఫెక్ట్ అవ్వాలి. కిందికి చూడకుండా గేర్ వేయడం అనేది నేర్చుకోవాలి. మన కార్ అనేది అయిపోయింది కదా. మీకు ఫస్ట్ సెకండ్ థర్డ్ గేర్లో మీ కార్ మూవ్ చేసి చూపించాను. ఇప్పుడు కార్ని రివర్స్ ఎలా తీయాలో చూద్దాం రండి. కార్ని రివర్స్ తీయాలంటే మనం ఖచ్చితంగా ఓఆర్విఎమ్స్ అండ్ మిడిల్ మిర్రర్ని ఖచ్చితంగా మంచిగా సెట్ చేసుకోవాలి. తర్వాత మీకు బ్యాక్ ఒక 2-3 రాళ్ళు పెట్టి కూడా మీకు నేర్పిస్తాను. చూడండి, మన కార్ అనేది అయిపోయింది కదా. మనం నెక్స్ట్ రివర్స్ చూద్దాం రండి. ఫ్రెండ్స్, మనం ఇప్పుడు బ్యాక్ ఎలా తీయాలో తీద్దాం. కారు రివర్స్ డ్రైవింగ్ ఎలా తీయాలద్దాం. మేము వెనకాల ఒక 6 స్టోన్స్ పెట్టినాం. వాటి మధ్యలో ఉండాలి కార్ను డ్రైవ్ చేయడానికి ట్రై చేస్తాం. మేము వెనకాల ఉన్నాయి చూడండి, మీకు వాటి మధ్యలో ఉండాలి కార్ డ్రైవ్ చేస్తూ వెళ్తా. వీటిని మనం ఎలా వెళ్ళాలంటే మీకు ఓఆర్విఎమ్స్ సెట్ చేసుకోవాలి. ఓఆర్విఎమ్స్ సెట్ చేసుకొని వాటి ద్వారా వెళ్ళాలి. అలా అయితేనే మనకి కరెక్ట్గా తెలుస్తుంది. ఓఆర్విఎమ్ చూసారుగా, మీకు అందులో 3 స్టోన్స్ కనిపిస్తున్నాయి. ఆ 3 స్టోన్స్ మధ్యలో నుంచి ఇప్పుడు మన కార్ అనేది వెళ్తుంది. తర్వాత మనం దీంట్లో చూసుకున్నట్టయితే దీంట్లో కూడా మనకు 3 స్టోన్స్ కనిపిస్తున్నాయి. తర్వాత ఇక్కడ చూసుకున్నట్టయితే మనకి ఓఆర్విఎం కూడా మనం సెట్టింగ్ చేసుకోవాలి. ఆ తర్వాత మనం వాటి మధ్యలో నుంచి వెళ్ళొచ్చు. ఓకే ఫ్రెండ్స్, మనం కార్ రివర్స్ తీసి చూద్దాం. మీకు కార్ రివర్స్ డ్రైవింగ్ చేసి చూపిస్తాం. ఓకే, కార్ స్టార్ట్ చేద్దాం. రివర్స్ గేర్లో ఉన్నాం మనం. కారు చూడండి, క్లచ్ ఫుల్గా ప్రెస్ చేసా, తర్వాత రివర్స్ గేర్ వేసా, రివర్స్ పడిపోయింది. తర్వాత చూడండి, మీరు ఓఆర్విఎంలో చూసుకున్నట్టయితే మీకు కనిపిస్తుంది. See the horizon, turn us to thousands, and we'll grow in number, fueled by them to see the horizon, turn us to thousands, and on we'll go through the wasteland. ఫ్రెండ్స్, మనం ఈరోజు యాక్సిలేటర్, బ్రేక్, క్లచ్ ఎలా యూజ్ చేయాలో నేర్చుకున్నాం. అలాగే గేర్స్ ఎలా వేయాలో కూడా నేర్చుకున్నాం. అలాగే ఫస్ట్ అండ్ సెకండ్ గేర్లో కార్ని మూవ్ చేయడం కూడా నేర్చుకున్నాం. అండ్ కొద్దిగా రివర్స్ చేయడం కూడా నేర్చుకున్నాం. మీకు ఈ వీడియో ఖచ్చితంగా యూజ్ అవుతుందని నేను అనుకుంటాను. కార్లో ఈరోజు తీసిన వీడియోలో మీకు ఏమైనా డౌట్స్ ఉంటే ఖచ్చితంగా కామెంట్ సెక్షన్లో కామెంట్ చేయండి. కార్ రిలేటెడ్ డౌట్స్ ఏమైనా ఉంటే, డ్రైవింగ్ రిలేటెడ్ డౌట్స్ ఏమైనా ఉంటే, నాకు తెలిసినా తెలియకపోయినా నేను వేరే వాళ్ళకి తెలుసుకునేనా మీకు ఖచ్చితంగా ఇన్ఫర్మేషన్ ఇవ్వడానికి ట్రై చేస్తాను. అండ్ ఖచ్చితంగా ఈ వీడియో మాత్రం మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ షేర్ చేయండి. వాళ్ళకు కూడా డ్రైవింగ్కి ఉపయోగపడుతుంది. అండ్ డోంట్ miss to subscribe our review channel and click the bell icon. Okay friends, take care, bye bye. Seat belt మాత్రం ఖచ్చితంగా ధరించండి వెహికల్ డ్రైవ్ చేసేటప్పుడు.